채석장의 어둠 속에서 빛으로 다시 태어난 예술. 이제 또 다른 빛의 예술을 찾아 떠납니다. 스크린으로 세계를 만나는 도시 칸입니다. 이 도시가 널리 이름을 알리게 된 건 국제영화제가 개최되면서였죠. 팔레 드 페스티벌 에디 콩그레, 영화제의 중심이 되는 건물입니다. 한 번쯤 본 적 있으시죠? 그 유명한 레드카펫입니다. 인증샷을 남겼다면 다음 코스는 여기가 어떨까요? 많은 영화 관계자들이 찾는 맛집이라는데요. 깐느에서 뷰가 가장 좋은 구항구를 보고 이렇게 넓은 공간에서 맛있는 피자와 파스타를 먹을 수 있다는 곳이 있어서 찾아와 봤습니다. Bonsoir. Bonsoir. 영화 데부 시리즈의 로버트 드니로부터 초대 제임스 본드를 연기한 숀 커너리까지 이름만 들어도 알 법한 유명 배우들도 방문했다는데요. 이 가게의 주 메뉴는 피자입니다. 얇은 이탈리아식 피자에 프랑스식 재료를 올리는 것이 특징인데요. 주문에 따라 다양한 토핑이 추가된답니다. 지금 여기 보시면 우리가 보통 피자 하나라고 생각하면 이거 하나잖아요. 근데 이 집은 피자 하나가 요 피자 원형 전체의 반이 피자 하나라고 해요. 이곳에선 한 판에 2가지 맛의 토핑을 올려서 굽는데요. 반쪽이 하나의 메뉴입니다. 남은 한쪽이 주문이 들어오지 않으면 바로 화덕에 버려지죠. Il y en a qui brûlent Oui. à gauche. Ça, c'est quand il y en a une seule pizza. Ouais. Donc, pour moitié, on le jette. Vous voyez là, regardez là. Ah, il y a la ah, moitié oui. là. Vous voyez la C'est moitié là. dommage. C'est la tradition de la maison. Ah oui, c'est dommage. C'est comme ça. Bon, je vais manger tout alors. Je vais Ah, manger c'est la pizza. vrai. Vous prenez deux. Comme ça, on va pas jeter. 물론 한 판도 주문이 가능한데요. 특히 인기가 있는 건 반쪽 피자입니다. 다양한 맛을 즐기고 싶거나 가볍게 한 끼 해결하려는 손님들의 주문이 이어지며 자연스럽게 자리 잡았다는데요. 지금은 이 가게를 대표하는 음식이 됐습니다. Merci. super. 염소 치즈랑 맛이 없을 수가 없는 꿀. 그다음에 밑에는 토마토 소스가 살짝 발려 있고요. 그다음에 하몽. 이 위에 아낌없이 꿀을 막 이렇게 부어가지고 가지고 왔는데. 짠. 꿀의 단맛과 하몽의 짠맛이 어떻게 어우러질지 궁금한데요. 하몽 맛의 풍미가 입에 들었을 때 제일 먼저 느껴지고 앞이 까마득해지는 맛, 콘을 쑥 빼놓는 맛. 프랑스식 단짠을 경험해보고 싶습니다. 실망하지 않으실 거예요. 마늘 향이 아주 솔솔 고소하게 나가지고요. 너무 맛있는데? 이게 지금 가지랑 치즈랑 오리간 그 허브랑 들어갔는데 마늘이랑 너무 맛있네. 잠깐. 세계가 모이는 도시 칸에서 소박한 한 끼로 잠시 숨을 고르고 여정은 다시 그림 속 빛과 색으로 이어집니다.